안녕하세요. 자연치유 기적의 지학 네이버 카페를 운영하고 있는 기적쌤입니다. 오늘은 어제 예고한 것처럼 여기 6번 지압기 편백나무로 만들었습니다. 향이 아주 좋은데 아주 좋은 나무죠. 이 6번 지압기로 오늘은 목 앞쪽이요. 여기 목 앞쪽을 비스듬히 누르라겠죠. 6번 지압기 사용 설명서를 보면 비스듬히 이렇게 누르는 사람 없겠죠. 이렇게 누른 것은 죽는 행위고요. 큰일 나고요. 절대 이렇게 하면 안 되겠죠. 옆에서 45도 각도로 비스듬히 이렇게 엎드려서 살짝 밀면서 이렇게 살짝 밀면서 예를 들면 주먹을 한번 재어보세요. 주먹. 이게 이 뼈 이게 다 지압봉이라고 생각하고요. 이렇게 45도로 밀면서 이렇게 누르면서 옆으로 미는 거예요. 이런 식으로. 숨을 참아가면서 그렇게 아프지 않습니다. 그 다음 이렇게 해서 제일 위에서부터 여기에서 10초, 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 제일 아래까지 10초, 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 제일 아래까지 10초를 밀면서 누르는 겁니다. 그러면 이 목 앞쪽 근육 있죠. 여기 식도를 이 지압으로 푸는 것은 저번 시간에 방망이로 방망이 사용법 2탄 거기에 자세히 나와 있습니다. 하나만 한 번만 딱 보여주면 바로 이거죠. 여기 식도가 이렇게 움직여야 되는데 여기 식도 바로 옆에 근육을 45도 각도로 이런 식으로 위에서부터 제일 아래까지 또 옆에 이런 식으로 제일 위에서부터 제일 아래까지 누르라고 했죠. 그 다음에 이제 방금 주먹으로 한 거 보여드렸는데요. 목 앞쪽 근육을 다 풀어야 되거든요. 심지어 여기를 손가락으로 세게 눌러보세요. 목 앞쪽 근육이 지금 만져질 겁니다. 여기 근육도 다 풀어야 돼요. 굉장히 긴장되어 있거든요. 항상 우리가 반듯하게 하고 자동적으로 15도로 이렇게 보면서 생활한 게 아니라 항상 어렸을 때부터 30년, 40년, 50년 이상을 이런 식으로 생활해가지고 이 목 앞쪽 여기 근육이 엄청 단단합니다. 굉장히 긴장돼가지고 이렇게 누르면 아파요. 아프다는 것은 상당히 여기 경직돼 있고 굳어가지고 그 속을 통과하고 있는 혈관들을 지금 눌러버린다는 겁니다. 신경도 눌려 있어요. 그래서 여기서 누를 때 특별히 이 부분에서는 엎드려가지고 한참을 이렇게 눌러야 됩니다. 그러면 주먹을 내쉬면서 이걸로 한번 엎드려서 하기 전에 한번 보여드릴게요. 제일 위에서부터요. 그 다음 살짝 내려서 그 다음 10초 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 제일 아래까지 10초 또 반대로 제일 위에서부터요 45도로 살짝 누르면서 미는 거죠. 옆으로 이렇게 살짝 밀면서 누르는 겁니다.
10초, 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 10초. 이런 식으로 엎드려서 누르게 되면 평상시에 그 앉았다가 딱 일어났을 때 현기증이 있는 분들 있죠. 여기를 누르게 되면 여기 흉쇄유돌근이라고 하는데 이게 지금 눈 쪽으로도 연결되어 있고 또 귀 속으로도 연결되어 있어요. 다 이 근육들이. 근데 여기를 누르게 되면 어지러움이 극대화됩니다. 제가 제 예전에 글에다가 이런 표현을 썼어요. 어지럼증이라는 블랙홀 속으로 빨려 들어가는 느낌. 제가 맨 처음에 이 6번 지압기로 목 앞쪽을 비스듬하게 하는데 특히 이 부분을 이렇게 10초 정도 누르고 있는데 5초 이상을 누르는데요. 어지럼증이라는 그 블랙홀 안으로 진짜 빨려 들어가는 느낌이 들더라고요. 정말 겁납니다. 근데 계속해서 또 하고 매일 했더니 어지럼증이 사라져 버렸어요. 물론 어지럼증이 이 흉쇄유돌근 속을 지나는 그 신경만 있는 게 아니라 또 여기 그 경추 1, 2번 여기 만져지는 근육 있죠. 보인가요? 이 근육도 전부 다 신경이 네트워크처럼 이렇게 연결되어 있기 때문에 딱 어떤 신경 한 가닥만 어지럼증에 관여한 건 아닙니다. 그래서 여기 목 전체를 특히 여기 윗부분 엄청 단단하게 굳어 있을 거예요. 여기를 이 지압기로 풀어야 됩니다. 그러면 제가 이제 엎드려서 첫 번째 단계는 주먹으로 하셔야 됩니다. 해보셔야 돼요. 이렇게. 두 번째 단계는 앉아서 이렇게 앉아서 45도 각도로 이렇게 눌러보고 마지막 이제 본격적으로 이제 해야 될 건 엎드려서 하는 겁니다. 잠시 후에 먼저 목을 45도로 살짝 이렇게 튼 다음에요. 제일 위에다가 목 비스듬하게 이게 아닙니다. 이렇게입니다. 이렇게 된 다음에 살짝 된 다음에 옆으로 밀어요. 살짝 이렇게 이해되시죠? 된 다음에 네, 10초 있어요. 그 다음 살짝만 뭐 0.5cm 정도 이렇게 누른 다음에 옆으로 살짝 밀면서 보이시죠? 대고 살짝 미는 거. 대고 살짝 밀어서 다음 또 0.5cm 또는 1cm 정도 대고 이게 아니라 이렇게 옆으로 고개를 돌리고 45도로 살짝 비스듬히 목을 살짝 누른 다음에 옆으로 미는 겁니다. 이렇게. 힘 조절을 하면 됩니다. 그 다음 또 살짝 여기 살짝 위아래로 살짝 밑으로 1cm 내려서 이런 식으로 제일 밑에까지 제일 밑에 한번 해볼까요? 아이고 이렇게 기침 나요. 다음 목 왼쪽도 한번 해볼게요. 목을 45도로 이렇게 틀고 제일 위에서 된 다음에 옆으로 이렇게 하는 겁니다. 이해되시죠? 된 다음에 살짝 이렇게 밀리면서 다음 살짝 밑으로 대고 밑으로 옆으로
이런 식으로. 그래서 제일 위에서부터 제일 아래까지 해볼게요. 제일 아래까지. 이런 식으로 비스듬하게 옆으로 누워서 살짝 밀면서 이렇게. 이런 식으로. 지금 이제 팔을 이렇게 했는데, 팔을 좀 이렇게 뒤로 해가지고 옆으로 이렇게 해도 됩니다. 나중에 좀 보여드릴게요. 먼저 손을 잡고 항상 이런 식으로. 이렇게. 또 오른쪽도 번갈아 가면서 이런 식으로. 다 또 오른쪽에 있으면 왼쪽도 한 번 더 하고, 왼쪽 다 했으면 또 오른쪽도 위에서부터 1cm, 1cm 또는 0.5, 0.5, 0.5, 0.5에서 잡고 이렇게 밀라는 거. 살짝 누른 다음에 옆으로 이렇게 밀면서, 이해되시죠? 이게 아닙니다. 살짝 된 다음에 밀면서 이렇게 누르고 미는 거. 살짝 누르고 옆으로 미는 거. 이렇게 이 조절을 하면서요. 고개를 들면서 조절을 적당하게 하면서 하다 보면 요령이 생겨요. 그래서 잘 요령을 익히셔가지고 이 목 앞쪽 이 근육을 다 푸시기 바랍니다. 방금 6번지 앞귀로요. 목 앞쪽 푸는 거를 시범을 보여드렸는데요. 이 방망이 가지고 식도를 둘러싸고 있는 근육을 이렇게 깊이 왼쪽 오른쪽을 다 풀고, 여기 6번지 앞귀로 비스듬하게 목 앞쪽을 다 이렇게 풀면 어떤 일이 발생할까요? 오늘 이 시범 보여주고 말씀 이 드린 것만 해도 평생, 제가 보장할게요. 평생 가래에서 완전히 해방됩니다. 가래가 더 이상 생기지 않습니다. 있던 가래, 누런 가래, 또 끈적끈적한 가래, 여기가 부드럽게 식도를 지금 보이고 있는 이 식도, 이 근육과 목 깊은 속에 있는 이런 근육들을 전부 다 풀게 되면 혈액순환이 잘 되니까 식도 속에까지, 어떤 분들은 이렇게 침을 삼키면 식도 속에 뭐 이물질처럼 뭐가 막 걸리적 거린다는 거예요. 저도 옛날에 그랬거든요. 그런 분들 많을 거예요. 식도 한쪽이 헐었거나 또는 염증 때문에 딱딱하게 굳어서 그렇습니다. 그런데 이렇게 목 앞쪽을 방망이를 사용하고 또 6번지 앞귀를 사용해서 목 앞쪽 전체를 풀게 되면 목이 쉽게, 말을 많이 해도요, 목이 쉽게 새지 않고요, 가래, 누런 가래 없어지고요. 편도선, 이쪽이 지금 편도선인데 이 편도선 이쪽은 아주 부드러워가지고 염증이 조금만 있어도 엄청 부어버립니다. 잇몸 붓는 것은 아무것도 아니에요. 엄청나게 붓는데요. 오늘 방금 제가 말씀드렸던 이것을 단 하루만 해도요, 길면 이틀이에요. 저 같은 경우는 하루만 하고 딱 자니까 엄청 부었던 것이 순식간에 다 나와버렸습니다. 너무 당연하지 않나요? 염증이라는 것은요, 혈액 속에 있는 이 면역세포가 많이 공급되면 순식간에 염증세포는 끝나버립니다. 그리고 더 놀라운 사실이 있어요. 감기 바이러스가 침투하게 되면 막 몸이, 이 목속이 막 간질간질하고 막 기침이 나고 심하게 나는데요. 이거 방망이로 식도 주변을 지압을 하고, 방금 말한 것처럼 이 6번지 앞귀로 꾸준히 목 앞쪽을, 또 당연히 이제 옆쪽도 풀어야겠죠. 옆쪽도 다시 찍어 줄 거예요. 옛날에 찍은 것이 있는데 너무 부족해서 마스크 쓰고 해가지고
예, 어떤 분들이 아이고 저 마스크 쓰고 있더니 저 누군가 궁금하기도 하고 좀 신뢰를 안 갔더라고요. 마스크를 쓰고 하니까. 그럴 이유가 있었습니다. 그런데 목 옆에 여기 만져지는 이거는 근육이 아니죠. 이거는 살이에요. 살을 마사지하는 건 다 필요 없고요. 여기 근육, 뼈를 둘러싸고 있는 엄청나게 근육 있죠. 여기를 꽉 전체를 전체 이 근육을 6번 지압기로 한 3개월 또 6개월 풀고요. 목 앞쪽 금방 보여드린 이거 목 앞쪽을 한 2주 정도만 풀고 이 방망이로 식도를 둘러싼 이 근육을 풀게 되면 어떤 일이 발생하냐면은 독감에 안 걸립니다. 제가 지난 6년 동안 분명히 옛날 같았으면 독감에 걸려가지고 폐렴까지 왔을 거예요. 막 기침하면은 목만 아픈 게 아니라 여기가 너무너무 간지러가지고 저녁에 기침을 수없이 하고요. 기침만 하면 좋겠는데 막 가슴 속까지 너무너무 심해가지고 아무리 병원 가도 낫질 않아요, 이게. 그런데요, 방금 제가 시범 보여드린 것처럼 이렇게 하면 독감, 아무리 심한 독감 걸려도요, 재채기 조금 하고 콧물 조금 흐르고 끝입니다. 제 말이 사실인지 아닌지는 해보면 압니다. 정말 그래요. 그래서 저는 지난 6년 동안 단 한 번도 독감다운 독감을 걸려본 적이 없어요. 너무 신기합니다. 독감 바이러스가 들어온 즉시 목이 너무 부드러워서 많은 다량의 혈액이 목 속에 있는 모든 세포들의 많은 양이 공급되다 보니까 바이러스가 침투된 즉시 곧바로 사살당합니다. 네. 바이러스는 이런 식으로 해서 끝장나는 거예요. 면역 세포에 의해서. 그러면 왜 약을 그렇게 썼는데도 왜 감기가 낫지 않은가? 목이 너무 심하게 굳어가지고 또 등 쪽에서도 이렇게 다 올라오거든요. 목이 너무 심하게 굳어가지고 여기 식도 또 기관지 쪽으로 바이러스가 침투가 돼도 혈액이 거기까지 미치질 못하는 거예요. 약이라는 것도요, 다 혈액을 타고 바이러스가 침투한 곳까지 도달해야 바이러스가 끝나는 것이지, 목이 심하게 굳어 있는 분들은 아무리 강한 약을 써도 안 낫습니다. 네. 그래서 오늘 보여드린 이 영상은 정말 중요합니다. 정말 중요해요. 네. 독감 걸리면 폐렴까지 가기 너무 쉬운데요. 이게 1개월 목 옆에 이거 참 여기 쉽지 않아요. 여기는 의외로 쉬워요. 네. 그런데 1개월 풀고 여기 2개월 풀고 3개월 풀고 6개월만 풀어버리면 6개월 후에는 과장된 말이 아니라 독감 걸리고 싶어도 못 걸려요. 그 정도로 혈액이 잘 돌아버립니다. 그리고 오늘 원래 제가 경추두피 지압기로 목 뒤쪽 찍는 것을 보여드리려고 했는데 이것은 제가 영상에서도 소개하지도 않았고요. 또 이렇게 하란 말도 안 했어요. 그 이유는 뭐냐 하면 목을 저걸로 딱 이렇게 꺾어가지고 베고 있으면 이 목 앞쪽이 긴장돼가지고 C자 목인 분들, 목이 부드러운 분들은 긴장되지 않는데 목이 뻣뻣한 분들, 일자 목인 분들, 목 근육이 심하게 굳어있는 분들은 목 뒤쪽을 저걸로 이렇게 딱 베고 있으면 목 앞쪽 근육들이 전부 다 긴장돼 가지고요 수축돼 버립니다. 수축되면 길이가 짧아지니까 조여요. 예, 막 조이게 됩니다. 여러분 축구공이나 농구공을
냉장고 속에 넣어버리면 어떻게 되나요? 수축되죠. 점점 수축되죠. 이 근육들도 긴장이 되면은 수축돼요. 그러니까 막 조이는 거예요. 목 앞이 조여버리면 너무 공포스럽죠. 그래서 어떤 분들이 여기 경추두피지압기를 베고 이렇게 빨리 C자목을 빨리 만들려고, 일자목에서 C자목을 빨리 만들려고 이렇게 눕고 있다가 목 이 앞쪽이 너무 경직되니까, 너무 막 뻣뻣하게 되고 조여오니까 저한테 이거 부작용이냐고, 제가 사용 설명서에 목 뒤쪽을 지압하라고 하지도 않았는데 빨리 나름대로 해보려고 하다가 막 목 앞쪽이 긴장되니까 어찌할 바를 몰라가지고 당황스러워가지고 저한테 막 질문하는데, 그래서 제가 아예 처음부터 여기 경추두피지압기로 목 뒤쪽은 지압하지 말아야겠어요. 아예 하지 말아야겠습니다. 그런데 이제 공개합니다. 왜냐하면 목 앞쪽을 방금 푸는 방법을 다 알려드렸기 때문에. 네. 이 다음 시간에는요, 경추두피지압기로 목 제일 위쪽 후두 하근부터 뒤통수 제일 아래쪽이요. 뒤로 돌아봐 드릴게요. 보이신가 모르겠네. 여기가 지금 후두하근이라겠죠. 여기 후두하근부터 1cm씩 여기 충분히 많이 풀어야 돼요. 실제로 시범 보여주고 따라하기를 해봐야 됩니다. 그 다음에 여기 1cm, 1cm 점점 제일 밑에까지, 위에서 아래까지 좀 많이 풀게 되면 그 목뼈와 목뼈를 여기 그 지탱해지고 있는 이런 근육들의 긴장이 완화됩니다. 다 풀린 건 아니에요. 그런데 긴장이 완화됩니다. 그런데 방금 말한 것처럼 목 뒤쪽을 누르게 되면 목 앞쪽이 긴장돼 가지고 여기가 조이게 돼요. 그래서 다음 시간에는 이 경추두피지압기로 목 뒤쪽을 지압하는 방법을, 이거 중요해요. 중요하면서도 무작정 하면 안 됩니다. 그래서 이것은 시간을 따라서 저를 따라서 한번 해볼 수 있도록 그렇게 안내해 드리겠습니다. 이 동영상의 그 댓글을 고정시킬 텐데, 거기에 보면 카페의 모든 것 8가지 이 글을 링크를 시킬 거예요. 여기에 보면 이 지압기의 가격, 또 어떻게 구입하는지, 구입 정보, 또 주의할 점들, 지압할 때 또 여러 지압기가 있는데 다 사용 설명서, 또 배지압기, 제가 카페나 블로그에 말할 수 없이 많은 글을 썼는데 지금까지 6년 동안 이 모든 것을 종합한 것이 카페의 모든 것 8가지입니다. 그래서 그 8가지 글을 보시고 거기 구입하시려면 거기 구입 정보를 보시고 하시고요. 그 카페 8가지, 모든 거 8가지 그 글을 따라서 제 카페로 가셔가지고 제가 쓴 칼럼들 너무너무 중요합니다. 이런 칼럼들을 하나하나 읽으면서 지압해야지, 나름대로 그냥 통증만 없애려고 이렇게 하다가 나중에 이걸 던져버려요. 누구한테 줘버리고 팔아버리고 그러면, 나중에 말씀드리지만, 참 이런 말이 있어서 좀 그러지만 저희 어머니는 이거 드렸는데 2번 지압기로 목 뒤만 지압하고 목 아프지 않다고, 목이 엄청 두껍고 뻣뻣하고 굳어있는데 목 통증이 없다고 이거를 그냥 친척한테 줘버렸어요. 근데 결국 나이 드시면서 뇌경색으로 쓰러지셔가지고 돌아가셨어요. 그래서 이 6번 지압기 나중에 조금씩 설명하겠지만, 목을 20년, 30년 그 전의 상태만큼, 청소년기에 그런 상태만큼 부드럽게 만들어 보세요. 이게 허황된 얘기가 아니라요. 실제
이거 6개월, 1년, 2년, 3년, 그리고 평생 동안 관리하셔가지고 20년, 30년, 40년 전에 그 부드러운 목 상태로, 여기만 부드러운 게 아니라 이 속까지요. 경동맥이 넓어질 때까지. 이 근육들이 굳어있으면 경동맥이 수축돼 가지고요. 굳어가지고 점점 이렇게 좁아집니다. 그러면 뇌 쪽으로 혈액이 잘 안 올라가요. 그러면 나중에 나이 들어가지고 뇌에 문제가 생기게 되죠. 그래서 이 6번 지압기 또 나중에 찍어 드릴 텐데, 이것은 돈 있는 사람에게는 100억 원에 갖추고요. 돈 조금 많은 사람에게는 10억 원에 갖추고요. 일반 서민들에게는 최소한 1억 원에 갖추면 된다고 생각합니다. 목숨값이에요, 이것은. 이렇게 목을 풀 수 있는 기구가 지금까지 지구상에 없습니다. 제 목이 얼마나 심하게 굳었던지, 저는 예전에 목을 이렇게 이 정도밖에 못 돌렸어요. 고개 숙여도 못하고. 얼마나 목이 석회화돼 가지고요. 돌처럼 단단한 것을 이렇게 이 지압기로 죽기 살기로 풀었습니다. 그런 경험들을 자연치유 기저귀 지압 이 카페에 다 올려드렸어요. 똑같이 하셔가지고 전부 다 나으시라고. 이게 정말 중요합니다. 평생 이 목은 관리해야 돼요. 그래서 나중에 아프지 않고, 나이가 더 들어가지고 병원 신세에 지지 마시고, 지금부터 이 목 근육이 얇아질 때까지, 엄청 두꺼운 목이 얇아지게 돼요. 실제로 그렇습니다. 그리고 목이 길어집니다. 옛날에는 이렇게 다녔어요. 이렇게. 여기가 두꺼워지면은 근육이 이렇게 짧아져요. 그래서 점점 어깨가 올라갑니다. 그래서 이런 식으로 돼요. 목은 그대로인데 짧아져요. 그런데 여기 등을 풀고 목 사각근을 풀면 이 올라갔던 어깨가 점점 이렇게 내려가면서 목이 또 길어져요. 또 실제로도 또 목이 길어집니다. 이런 것을 경험해 보세요. 예. 정말 좋습니다. 다음 시간에는 이 경추 두피 지압기로 목 위에서부터 후두하근부터 제일 밑에 경추 7번까지, 쉽게 말하면 목 제일 위에서부터 목 제일 아래까지 뒤에서 뼈 자체를 눌러서, 다시 말합니다. 뼈 자체를 눌러서 뼈를 지탱하고 있는 이 근육들의 긴장을 푸는 방법을 제가 알려드리겠습니다. 그러려면 구독 하셔야 될 것 같고요. 안 하면 여러분만 손해일 것 같아요. 그리고 좋아요도 좀 눌러주십시오. 그리고 알림 설정하셔가지고 제 이 영상을 꾸준히 받아보시면서 계속 따라서 하고, 또 왜 아프게 됐는지, 어떤 원리로 또 낫게 되는지, 계속 듣다 보면 꾸준히 하게 되고, 하는 과정에 병이 거의 나아버립니다. 축농증, 이명, 어지럼증, 비염, 잇몸병, 두통, 편두통, 머리가 찌근찌근 아프고 머리가 너무 무거운 것들 전부 다 나을 수 있어요. 저는 확신합니다. 이 구독하시면서 저를 따라서 건강을 되찾았으면 좋겠습니다. 자세한 정보 여기 이 동영상의 댓글에 있다는 거 말씀드렸습니다. 다음 시간에 뵙겠습니다. 감사합니다.